ก็ขอตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชน ก่ำลังออกนี่แหละครับ เยิกๆ หมู่ธานีเป๋นไดหุ้นน่ะ ครับผมครับ เจริญสุข เจริญปอน สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากตางสถานีวิทยุ วันนี้เป๋นวันพุธ ก็ได้รับเมตต๋าจากตางคลื่นวิทยุสีขาวเพื่อจาวประชา ในเมตต๋าปารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีคลื่นสีขาว และผู้อำนวยการสถานีวิทยุในเครือข่าย คลื่นวิทยุสีขาวก็ดี คลื่นปกติเฮาก็ดี ได้มอบถวายเวลาหื้อกับตางรายการ พร้อมกั๋นนั้นก็ขอยกมือ 10 นิ้วกราบถวายก๋านต้อนรับและเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้าพระเจ้าพระสงฆ์องค์สามเณร ญาติโยมศรัทธาสาธุชน FC แฟนรายการทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง จากตางก๋านไลฟ์สดเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมเอฟซีทุกท่าน ตี้ได้เมตต๋าแชร์บุญนี้สู่กลุ่มเปื้อนๆ จะได้รับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลานี้เป๋นต้นไป ก็จะได้รับฟังเสียงธรรมะ ทั้งแบบปาฐกถาธรรมพ่อง นานาสาระพ่อง แล้วก็เป๋นธรรมปื๊นเมืองพ่อง สลับกั๋นไป ก็เปื้อนำข้อคิดธรรมะมาฝากฝังเป๋นข้อคิดเตือนจิตเตือนใจ๋ญาติโยม น้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ปะกั๋นวันนี้เวลาก็เว้ย ล่วงเลยไป 10 กว่านาทีละ เผลอแป๊บป๊อบแป๊บกำเดียวก็ไปเรื่อยๆ เปิ้นบ่ได้หยุดรอใผ เฮาต้องตวยเวลา ใจ๊เวลาหื้อคุ้มค่า ใจ๊เวลาหื้อเป๋นประโยชน์ ดังตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมว่า ทุกนาที ทุกวินาทีมีค่า มันบ่ได้รอเสี้ยงไปติ๊กๆ ฉะนั้นต๋อนนี้ก็เจิญจวนทุกท่านเข้าสู่หัวใจ๋ของรายก๋าน ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ แล้วก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาแจ้งข่าวสารงานต่างๆ แล้วก็ตั๊กตายปี้น้องปอควรแก่กาลเวลา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจาย น้อยใหญ่ ผู้มักใฝ่ตังบุญ อันจักหนุนเตื่อมกำ หื้อล่วงล้ำภัยมาร ได้สุขเจยบานค่ำ เจ้าบ่โศกเศร้าเคืองขี กั๋นต๋ายหนีกล้าพราก ดับจิตจากเมืองคน บุญบันดลไปเกิดในห้องเลิศหงสวรรค์ จิ่งปากั๋นมวลหมู่ เข้าสู่สถาน ยอมือสานขับไหว้ จิธูปไต้เตียนงาม หื้อตานต๋ามบ่ขาด มีศีลสะอาดฮักษา ฟังธรรมเตสนาติดต่อ เป๋นเก๊าก่อกองบุญ กุศลหนุนเตื่อมเข้า มีมากเต้าปันทวี กำสอนมีกล่าวจี้ เอาเป๋นตี้สอนใจ๋ จักไขบอกกล่าว หื้อฮู้ข่าวขีญา ขอศรัทธามวลหมู่ ได้อดถ้าอยู่ดาฟังต่อไปไปหน้านี้แลนา มนุษย์สา อันว่าคนญิงจายมวลหมู่ อันเกิดมาสู่โลก๋า 108 ภาษาอันใด อยู่พับไขว้ประเทศ เถิงด้าวเขตแดนไก๋ บางพ่องมีใจ๋กล้าหยาบ กระตำบาปหึกหนา พ่องนั้นนาใจ๋จื้น มักยกยื่นยอตาน ไขจ๋าหวานอ่อนอ้อย พ่องจ๋ากล่าวถ้อยหยาบจ๊า ปากสวกกล้ากาลี คนโลกีน้อยใหญ่ มีสัพพะไขว้นานา อันว่าคนเกิดมานี้เล่า บ่ว่าเจื๊อเผ่าเจ้าใด ย่อมมีสายใจ๋ป้อและแม่ปก อุ้มแผ่รุมรา มีเมตต๋าแต่เก๊า เมื่อลูกเข้ามาสู่ปฏิสนธิ สองป้อแม่ต๋นนั้นใส่ เอาใจ๋ใส่คืนวัน กั๋วจ๋อมขวัญลูกน้อย ได้ต่ำก้อยเครื่องกา แม่ก็มาทะลง คับพาลำบากเป๋นอัวฮากต๋าลาย จักกิ๋นยาหลายบ่ห่อน กั๋วเป๋นยาฮ้อนเครื่องขี่ ไปกวนขวีลูกน้อย อันพงอ่อนอ้อยในต๊อง ได้ตกต้องทรมาน จักกิ๋นอาหารฝาดสมสุขบ่ล้มหลายอัน เผ็ดเก็มมันแสบฮ้อน กั๋วลูกน้อยอ่อนเครื่องกา แม่ก็มาอดสา ลำบากปามันหากหลายเดือน จักไข้เฟือน ลูกนั่งก็ฝ่าฟั่งเกาะกำ กั๋วไปต่ำถูกต้อง กั๋วลูกในต๊องเจ็บเป๋น ได้เครื่องเข็นไม้เอา แย้มนอนนั้นเล่าใจ๋แป้ง แม่ก็มานอนสะแก๋ง บ่ขาดซ้ำมีพยาธิกวนขวี ลางเตื้อแม่ใจ๋บ่ดีสายสั่น เป๋นลมปั่นมาติ่ง เป๋นมืดผิงต๋าลาย ญิงตังหลาย มวลหมู่อันปามันอยู่ในต๋น จักเป๋นดังอี้จุคนคนบ่ขาด ย่อมมีพยาธิกุมพัน ย่อมเหมือนกั๋นจุผู้ บ่เว้นกู้คนใดแลนาต้านเหย ฟังดูราสัปปุริสาตังหลาย ตังญิงและจายหนุ่มเฒ่า อันคนปามันนั้นเล่า ย่อมเปิดเรื่องดังบ่มี เลือดในตั๋วเป๋นเจ็บหัวเมื่อยไข้ ตุ๊กข์บ่ไร้เครื่องขี แย้มอยู่ดีแต่ก่อน ก็บ่ห่อนจักฮู้ กั๋นทรงคับพะอยู่ปามัน ก็มีอาก๋านลำบากเจ็บ เป๋นหากตวยมาเป๋นพยาธินานาหลายแล เมื่อก่อนแม่นั้นไส้ก็ยากไร้อนาถา ป้อเจ้านั้นนาแต่ก่อนบ่ได้ผ่อนโรยแรง แอ่วเซาะแสวงหาฮับจ้าง ต๋ามเขาเปิ้นกล่าวอ้างไขปาน จับรางวัลนั้นเล่า ปอกปิ๊กมาเป่าได้ได้ ตุ๊กข์ยากหลายเหลือแหล่ ส่วนอันว่าแม่เจ้านี้ ลำบากเสี้ยงตี้ปามัน ได้กระตำก๋านพร้อมพร่ำ แต่เจ๊าเถิงค่ำโทธรรม ผ้าก็มาเปี๊ยะหำเปื้อนมาก แม่ก็มาซักตากตึงวัน ยามเติงตันเดือนเกิด แม่ก็มาไม่เดือดเหลือหลาย ต๋าแม่ก็มาลายใจ๋สั่นเจ็บต้องปั่นไปมา อันว่าเจ็บในโลก๋านั้นไส้ จักมาเปียบได้หรือมี แม่ดาต๋ายนี้ มรณาตยามเมื่อลมกำมาสวาดมาต้อง ลูกอยู่ในต๊องคับพา เกิดออกมาแย้มใด เลือดแม่ก็มาไหลหลั่งย้อย อิดอ่อนม้อยโรยแรง ลมมาแฝงซ้อนแผ่ ต๋าแห่งแม่มืดเพียง แม่ต๋ายลืมคิงไปฮู้ บ่หายใจ๋อยู่เมินนาน ดังกำโบราณ แต่เก๊าได้บอกเล่า ใค่จะว่ายิ่ง ถ้าลงคับผ่าต๊องใหญ่ จะเผียบไว้เป๋นไม้ ดังกวานจ๊างปายตั๋วกล้า มันจักมาฆ่าเฮารา หื้อมรณามูบมู บ่อาจฮู้ยามใดนั้นแลนา ฟังดูราสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ยามเมื่อลูกเต้าเกิดมานั้นเล่า แม่เจ้าจักดามรณาอาจขาดเครื่องขีจีวี ได้ยินเจ้าบุญมีลูกน้อย ไห้สะซ้อยเหลือหลาย แม่เลยมีใจ๋ผาย จมจื้นปีติตื่นเจยจม ปันกิ๋นนมลูกอ่อน แม่บ่ห่อนหนีไก๋ กั๋วสายใจ๋ลูกไท้ได้เมื่อยไข้ เมื่อได้เมื่อยไข้เจ็บเป๋น กั๋วเครื่องเข็ญไม่เอา ตุ๊กค่ำเจ๊าฮักแปง ผ่อย่ำแหยงอย่างลูกก็หื้อ บ่หื้อถูกเย็นและฮ้อน ยามลูกน้อยอ่อน เครื่องขียาในมีไก๋ไก๋ หมอมีในบ่จ๊า หามายาลูกลาเร็วปัน อุ้มหอบกั๋นบ่สวะวางกั๋นลูกอวยคราง เจ็บปวดป้อแม่ลวดอาวรณ์ บ่ได้หลับนอนพักยั้ง ใจ๋แก่นกั้งเววา เต้ารุมราอยู่ไก๋ ก็ลูกเจ็บไข้บ่หาย ตังสองสายป้อแม่ บ่เว้นแว่ติดวัน เต้าปากั๋นหอบอุ้ม ผัวปกตุ้ม ผ้าปกตุ้มหนอดเนา ป้อนนมและข้าวเยียวยา ก๋านเมื่อยไข้ลาหายแล้ว สองป้อแม่แก้วจึงวางใจ๋แลนา ฟังดูราสัปปุริสะตังหลาย ตังญิงจายและหนุ่มเฒ่า ยามแลเก๊าแต่ก่อน เมื่อเจ้ายังอ่อนเด็กขา 3 เดือนมาติดต่อ ลูกน้อยหน่อสอบอ ปกยอคอขึ้นได้ สองป้อแม่ไท้ก็เอาใจ๋ อุ้มหอบเอาลูกไปอื้อจ๋าจ๋า เอาลูกมาป้อนข้าวอาบน้ำเหล้าขัดสี หินยุงมีมาไก๋ก็ปัดไล่หนีไก๋ ก็ลูกสายใจ๋ลูกแก้วลุกย่างได้แล้วไปมาตังสองขา ป้อแม่บ่เว้นแว่วางใจ๋ กลัวโพยภัยมาต้องในแห่งห้องกายา ย้อนเจ้านี้นายังน้อย ไปฮู้ถ้อยตังดีฮ้าย ยามโคตรไข้ไปมากลัวไก๋กล้า ปัดพรากได้ลำบากเจ็บเป๋น ได้เครื่องเข็ญไม่เอา สองป้อแม่เฝ้ารุมรา สอนจ๊ะจ๋ากล่าวอู้ หื้อลูกฮู้ตังดี หื้อเว้นหนีตางถ่อย ใจ๋อ่วงห้วยคืนวัน ดังกำไขปันแต่เก๊า อันนักปราชญ์เจ้าเตสนา เป๋นบาทคาถาว่า อุโภ ปิ เจเต พรหมา ดังนี้ ไขกล่าวจี้เป๋นตาย ว่าอันสองสายใจ๋ป้อแม่อันเลี้ยงแก่เฮามา จื้อว่าเป๋นครูเฮามาแต่เก๊า ได้บอกเล่าจ๋าสอน หื้อฮู้ตางลุ่มดอนเสียงไขว่ ได้เตียวไต่ตางดี ได้สุขีจื้นจ้อย สมใฝ่หอยพารม จื้อว่าเป๋นพรหม ต๋นผะเสริฐปาหื้อเกิดเจยบาน แถมประก๋านนึ่งเล่า สองป้อแม่เจ้าบุญนา เต้าอดสาเลี้ยงลูกผิดและถูกสันใด อดสาใจ๋สอนบอก บ่หื้อนอกเขตขีด หื้อถูกจารีตประเวณี ยังหื้อเจ้าบุญมีลูกไท้ มีใจ๋ใฝ่ปร่ำเปียร ได้ฮ่ำเฮียนพร่ำฮู้ มีวิชาอยู่กับต๋น บ่หื้ออับจ๋นไปหน้า ก๋านลูกหล้ากล้าใหญ่กล้าเจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าก๋านใด สองสายใจ๋ป้อแม่ก็มีใจ๋แผ่ยินดี ก๋านลูกเคืองขีเอาไม้ ป้อแม่ไทยก็อาวรณ์ จักหลับนอนยินยาก ใจ๋ยังหากติดหวั่น ตุ๊กคืนวันค่ำเจ๊า กั๋วลูกเต้าเคืองขี ย้อนผาดหนีต่อลูก ใจ๋ยังผูกจ่องหอย บ่ละป่อยวางลาแลนา ตัสมา เหตุนั้นไส้ คนน้อยใหญ่ญิงจาย ควรคะนิงหมายกึ๊ดถูกว่าเฮา ผู้เป๋นลูกนี้เล่า เมื่ออยู่ต๊องแม่เจ้าแต่ก่อน แม่ก็มาตุ๊กข์บ่ผ่อนหลายประก๋าน คืออดตุ๊กข์ผ่านลำบาก จักคายพรากไปไหน กั๋วจักไปล้มเต้า บ่ฟังฟ้าวก้อยเกาะหย่อง ผ้านุ่งหย่องก็ยวะหยวาด ของกิ๋นเผ็ดฝาดเก็มหวาน ย้อนแม่ประมาณ นั้นเล่าก๋านกิ๋นกั๋วลูกเต้าหน่อไท้ ได้เอาไม้เครื่องกา เหตุนั้นจุมเล่ารา ผู้เป๋นลูกควรกึ๊ดผูกแตนกุณ เกื้อพร่ำหนุนจะใจ๋ บ่ถอยไร้อธรรม บ่ฟังกำป้อแม่อันสอนแก่เฮามา อันต้านจะบอกจี้หื้อฮู้ตี้กองดี ก็ย้อนผานีต่อลูก มีใจ๋ผูกขุ่นแน่ กั๋วบุตราต่ำก้อย ตุ๊กข์จ่องหอยตกผาน หื้อลูกได้เจยบานนั้นเล่า อันว่าสองหนุ่ม อันว่าคนหนุ่มเฒ่าญิงจาย กั๋นบ่เป๋นสายจาติเจื้อ เขาจักใฝ่เอื้อขุ่นนาต่อเล่ารานั้นไส้หาบ่ได้ ยากล้ำลางคนนั้นพร่ำใค่ปัน จักจ้องหวั่นไปสู่ในตี้อยู่อบาย คือก๋านพนันหลาย และดื่มเหล้าปาเฮาไม่เอาเครื่องขี จุมคนดีมีน้อย คนจะถ่อยมีหลายอัน ว่ากุลสองสายป้อแม่ มีสายแลขนาด มีหลายแลขนาดนา นักปราชญ์จาเปียบไว้ ว่ากุลป้อแม่ไท้ตังสอง แม่นเอามากองก็ล้นฟ้า ยิ่งหลายกว่าเวหา อันว่าแผ่นดินนานักโสด 240,000 โยชน์กว้างใหญ่ บ่อาจเปียบกุลป้อแม่ได้ดีหลี เหตุนั้นลูกควรดีกึ๊ดเล่าเถิงกุลป้อแม่เจ้าตังสอง ควรรีบสนองแตนตอบ หื้อแม่นจอบกองดี บ่กาลีสอกกอกกั๋น ป้อแม่บอกสอนปัน ควรปากั๋นเจื้อถ้อย บ่เยียะถ้อยมัวดำ เจื้อหนอฟังกำ ป้อแม่จ้วยเผื่อแผ่กระตำก๋าน จัดอาหารข้าวน้ำวัตถุพร่ำปัจจัย อุปัฏฐากไปบ่ขาด บ่ประมาทลาสา ตังยุกยาเสื้อผ้า ตังเครื่องงาอลังก๋าน ด้วยใจ๋บานบ่เศร้า แตนกุลป้อแม่เจ้าสองข้า เป๋นกตัญญูต๋าผาเสริฐ ปาหื้อเกิดสวัสดีแลนา แถมประก๋านนึ่งเล่า กั๋นป้อแม่เจ้ายังมัวดำ บ่เกยฟังธรรมโอวาท บ่เกยใส่บาตรยอตาน ศีลเจียงคานห้าแปด บ่เกยแขวดฮักษา มีตัณหามืดบอด บ่แจ้งรอดตางดี กำทะนีมีมากเต้า จุมลูกเต้าหญิงจาย ควรขงขวาย บอกกล่าวหื้อฮู้ข่าวขี้ยา จักจวนมาโอกาสเข้าอาวาสฟังธรรม หื้อฮู้บาปกรรมถ่อยไล่ เว้นบาปใบกาลี ได้ไต่ตังดี จื้นจ่อยมักใฝ่ห้อยตางบุญ หื้อต้านหนุนข้าวน้ำ ฮักษาศีลพร่ำภาวนา หื้อสองข้าป้อแม่ได้เว้นข้องแว่วัฏฏะสงสาร ได้สุขเจยบานจื้นจ่อย ก็เป๋นกุณบ่น้อยผายแผ่แลนา เฮาเป๋นผู้นาลูกเต้าหญิงจาย มีใจ๋หมายเตี้ยงแต๊ ใคร่แตนกุณป้อแม่ใส่ใจ๋ บาลีไขกล่าวจี ว่า ปะพะชิโต นะโร สะทา ธัมโม ดังนี้ไขกล่าวจีเป๋นไต ว่าคนผู้ใดก็แล้วใจ๋ผ่องแผ้วและยินดี ศรัทธามีออกบวช บวชแล้วลวด บำเพ็งธรรม ถือศีลนำบ่ขาด บ่ประมาทลาสา ภาวนาค่ำเจ๊า จื้อว่าแตนกุณป้อแม่เจ้าของต๋น เป๋นกุศลผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งเล่า พระพุทธเจ้าต๋นเลิศแล้ว จักแตนกุณป้อแม่แก้วต๋น พระองค์ก็ได้เอาธรรมกุณใหญ่จื้ออภิธรรมามาเตสนา โผดแผ่แตนกุณแม่ต๋นผาเสริฐ นางก็บังเกิดเจยบาน อันว่าพระทรงญาณผู้เป๋นลูก เกิดทวนถูกพารม เปื้อแตนกุณน้ำนมและข้าวป้อน บ่หื้อหย่อนอันใด ดังบาลีไขแต่เก๊า อันนักปราชญ์เจ้าเตสนา ว่า มาตาปิตุอุปัฏฐานัง กตัญญูกตเวทิตา ดังนี้ ไขกล่าวจี๊ ขีแยว่าจุมหมู่เฮาลา นี้เล่าฮู้กุณป้อแม่เจ้าตังสอง ควรคะนิงป๋องกึ๊ดใคว่ ว่าเฮาเกิดมาได้เป๋นคน ก็ย้อนป้อแม่ต๋นเป๋นเจ้า มีใจ๋บ่เศร้าคุณนา ได้รุมราฮักขอด บ่ละตอดหนีไกล อดสาหะใจ๋เลี้ยงลูก ตุ๊กมาผูกคืนวัน ควรปากั๋นกึ๊ดแผ่แตนกุณป้อแม่ใส่ใจ๋ บ่มีอันใดเปียบได้ กั๋นป้อแม่ไท้สองข้า สร้างกรรมมาแต่ก่อน กรรมไล่ตอนตวยตันเปิ้น ได้ดับขันธ์มวยมางจากโลกกว้างหน่อเมืองคน ลูกเตียมต๋นใหญ่น้อย ก็บ่ละถ้อยกองธรรม หื้อตานต๋ามบ่ขาด บ่ประมาทฟังธรรม ตางมัวดำถ้อยร้าย บ่เข้าใก้แป๋งปัน เต้าปากั๋นกึ๊ดฮอด บ่ละตอดเสียศีล ก๋านตางกิ๋นเลี้ยงต๊อง เอาสู่ปี้น้องวงศา หื้อเว้นจากสุราน้ำเหล้าตังพนัน นั้นเล่าเว้นไว้ บ่เอาหมูเป็ดไก่งัวควาย มาฆ่าต๋ายลาบซา กั๋วบาปกล้าตวยตัน กระตำบุญกั๋นบ่ขาด หลั่งน้ำหยาดตานไปหา ยังผู้มรณา กล้าพรากได้ป๋งศพซากอินทรีย์ นับเป๋นกองดีหลายแล แตนกุณป้อแม่ของต๋น เป๋นกุศลมากกว้าง บ่อาจอั้งกณนา แม่นเมินมาแต๊ใส่ 100 วันไขว่เป๋นไม้ ลูกญิงจายใหญ่น้อย บ่ละถ้อยกองธรรม มาตานกรรมหยาดน้ำ อุทิศพร่ำไปหา ยังสองขาป้อแม่ บุญบ่แว่หายหนี เป๋นกองดีแต๊ใส่ บุญย่อมได้จุคนคน อันว่าอานิสงส์ผละผลผาเสริฐ จักปาหื้อเกิดเจยบาน สุขสำราญเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดี กั๋นละต๋ายหนีพรากหน้าจากโลกลาเมืองคน ย่อมเอาต๋นไปเกิด จั๊นฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา อานิสงส์ก๋านทดแทนบุญคุณป้อแม่ ก็บังคมสมเร็จเสด็จ นี้ก็ได้น้อมนำเอาธรรมเตสนาปื๊นเมืองเหนือ เกี่ยวกับเรื่องของอานิสงส์ก๋านทดแทนตอบแตนบุญคุณของบิดามารดาป้อแม่ผู้บังเกิดเกล้า ซึ่งญาติโยมตังหลายฟังแล้ว ก็เก็บไปกึ๊ดพิจารณาเอาเน่อ บุญคุณของป้อของแม่ มากมายก่ายก๋องล้นฟ้ามหาสมุทร อย่างในธรรมตี้เตสน์จบ นับตั้งแต่ฮู้ลูกมาปฏิสนธิอยู่ในต๊อง ป้อแม่ก็ปลื้มปีติ ตี้จะมีผู้สืบตระกูล จะมีแก้วมีแหวน ยังบ่ว่าแก้วต๋าดวงใจ๋มาสู่ อุ้มปูดูแลจ๋นครบ 9 เดือน 10 เดือนเกิดออกมา เลี้ยงดูจ้วยกั๋น จะตุ๊กข์ยากปานใดก็บ่สะทกสะท้าน มุมานะเลี้ยงลูกจ๋นใหญ่ ใหญ่มาแล้วก็สอนหื้อฮู้ผิดชอบชั่วดี ฮู้จักจะจักจ๋า ส่งหื้อศึกษาฮ่ำเฮียน จ๋นกระทั่งเถิงวัยตี้จะมีกู้มีกิม ก็แมวมองสอดส่อง หาคนตี้ดีๆ มาหื้อลูกหื้อเต้าเป๋นกู้เป๋นกิมกั๋น ครั้นเถิงวัยตี้จะต้องแบ่งปันทรัพย์สินสลิงคารสมบัติหื้อก็แบ่งไป ดูแลเอาใจ๋ใส่ กั๋วลูกบ่ได้ดิบ บ่ได้ดี บ่ได้อยู่สุขสำราญบรรจัยใจ๋ เถิงแม้นสองท่านจะเหน็ดเหนื่อยปานใดก็เซาะหาเลี้ยงดูไป เพราะฉะนั้นบุญคุณยิ่งใหญ่ไพศาล ก็ขอหื้อลูกหลานต้านเต้าเน่อ ตี้ฟังตุ๊ลุงอยู่ ยิ่งปัจจุบันนี้อย่างตี้ได้บอกไป ความกตัญญูกตเวทิตาธรรม นับวันก็เริ่มจะลดน้อยถอยลงไป สังเกตได้จากตี้เฮาผ่อข่าวดูข่าว มีแต่เรื่องแต่ราว ถ้าเฮามอง เฮาผ่อแหมอย่างนึ่งก็คือ ป้อแม่ก็มีส่วนนะ บ่ได้โต้ษละอ่อน ส่วนอย่างตุ๊ลุง ก๋านเลี้ยงลูกบ่าเดี่ยวนี้ ส่วนมากเฮาจะเลี้ยงแบบผิดๆ กั๋นไป เลี้ยงแบบเอาใจ๋ เลี้ยงแบบโอ๋ เลี้ยงแบบไข่ในหิน กำโบราณเปิ้นถึงบอกว่า อะหยังก็ รักวัวให้ผูก รักลูกให้ตี เดี๋ยวนี้บ่ใค่เฆี่ยน บ่ใค่ตี๋ หมี แผ่เป๋นหมีบ่าเดี่ยว เพราะละอ่อนมันก็เลยได้ใจ๋ แต่ก่อนนี้ถ้าเยียะผิดต้องโดนเฆี่ยน รุ่นเฮาคราวนี้รุ่นก้านบ่โยม รุ่นขาจ๋ำ รุ่นโดนมัดมดส้มป่อย ถามว่ามันเป๋นใด ก็นั้นก็เป๋นแหมวิธีนึ่งเปื้อจะปราบ เมื่อก่อนนี้แม่ฮ้องป้อฮ้องต้องมา บ่าเดี่ยวนี้ปะโธ่ บ่ทันได้ฮ้องอะ สุมาเต๊อะ ตี๋นตั้ง ตี๋นยัน แล้วเฮาก็ไปโอ๋ โอ๋ โอ๋ แต่ก่อนลองตี๋นยัน อี่แม่โดนแป้นมือใส่นะ นั่นแหละคือชี้ให้ลูกได้รู้ว่ามันผิด จะไปมาตี๋นตั้งป้อตี๋นตั้งแม่อี้บ่ได้ จะเยียะจะอี้บ่ถูก ละอ่อนมันก็ฮู้ แต่บ่าเดี่ยวนี้ปล่อยอิสระเสรีเหนืออื่นใด สุดท้ายใหญ่มามันก็เลยบ่ฮู้อันใดผิดอันใดถูก ฝากไว้กับทุกท่านเน่อ ด้วยเวลาอันจ๋ำกัดเนาะ ตะกี้ก็เตสน์ไปเบ๊ะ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  ก็คงจะฟังฮู้เรื่องเข้าใจ๋กั๋น นำไปกึ๊ดพิจารณาและใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ฮู้บุญฮู้คุณกตัญญูเนี่ย ดีตี้สุด ใผมีบุญมีคุณกับเฮา แม้กระทั่งข้าวจ๊อน หรือว่าข้าวแดงแก๋งฮ้อนเนี่ย ก็ทดแทนบุญคุณเปิ้นไป จะไปลืมบุญลืมคุณคนเนี่ยบ่ดี ฝากไว้กับทุกท่านตวย วันนี้ก่อนตี้จะได้อู้จ๋าตั๊กตาย อู้จ๋าแจ้งข่าวสาร ก็ตั๊กตายปี้น้องครูบาอาจ๋ารย์ญาติโยมเนาะ ตี้ได้เมตต๋าเป๋นก๋ำลังใจ๋เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในขณะนี้ ก็เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์เน่อ เจริญปอนโยมสลินทิพย์ บุญเลิศ เข้ามาติดต๋ามฮับชมตางหน้าจอเฟซบุ๊กไลฟ์สด เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนปี้หนานล้า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยสิว เจริญปอนโยมจันฉาย แปงหลวง เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ ป้อเลี้ยงเปิ้นจะพิมพ์คอมเมนต์มานัก เป๋นก๋ำลังใจ๋ อวยปอน ตึงวัน ตึงวัน เป๋น เปิ้นฮ้องว่าหยังก่อ ปอนอันประเสริฐ เป๋นก๋ำลังใจ๋ วันนี้ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ติดต๋ามฮับชมฮับฟังอยู่ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ ป้อเลี้ยงตู่ แล้วก็เจริญปอนครูบอย เทพประสิทธิ์ ต้นเฮือด ช่วงนี้งานนักเงินหลาย ไหลหลั่งเข้ามา งานก็เข้ามานัก ใผติดต่อ ใผนี่เกี่ยวกับศิลปะก๋านแสดงปื้นบ้านปื้นเมืองเน่อ โอ้ เทพประสิทธิ์ ต้นเฮือด ครูบอย บริก๋านจ้วย โดยเฉพาะงานวัดงานวานี่จ้วย บ่ได้เรียกร้องก้าใจ๊จ่ายหยัง ก๋องต้มกา แห่ปื้นเมืองกา ก๋องแนกา สะบัดใจ๋มีหมดนะ บ้านต้นเฮือด เจริญปอน ปี้หมอมัทนา อำพันธ์เน่อ ปี้หมอมัทนา อำพันธ์ เจริญปอนคุณโยมลักษณา เกตดี เจริญปอนโยมชนจันทร์ ชอนจันทร์ โยมชนจันทร์ ซ้อนคำ มันชนชนซ้อนซ้อน ลืม เจริญปอนยายเพลิน เพื่อนเกษตร เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ แล้วก็เจริญปอนคุณโยมเกษณี ชัยเทพ เจริญปอนโยมแม่ปราณี แม่ปราณี พยัคฆไคหพล กราบถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว เจดีย์แม่ครัว เงินปอ ใส่ล้อลากเล่น เจริญปอน โอ้ ป้อครูณัฐพรหมเสน ลึกสิงห์แก้ว นี่ก็พิทาจารย์ ครูบาอาจ๋ารย์ นักจัดรายก๋าน 96 วันนี้ป้อครูเข้ามาชม ขอเจริญปอนเน่อ เจริญปอนโยมวิไล ใจแก้ว โยมวิไล ใจแก้ว ก็เข้ามาติดต๋ามฮับชมในตางเฟซบุ๊กไลฟ์ ขอบคุณอนุโมทนากับทุกท่านตวย ก็เดี๋ยวก็ไปตั๊กตังสถานีวิทยุเนาะ ก่อนตี้จะไปตั๊กตายกั๋นตังสถานีวิทยุวันนี้ ก็มีข่าวประชาสัมพันธ์มาหื้อปี้น้องญาติโยมศรัทธาได้ทราบได้ร่วมโมทนาบุญเนาะ วันตี้ 29 นี้ก็จะไปละไปลืมเนาะ ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ตี้ตั้งแม่ข่ายหลักในก๋านไลฟ์สดถ่ายทอดสดต่างๆ คลื่น 104.50 นั่น วัดฝายหินจะมีก๋านทำบุญตอดกฐินสามัคคี ซึ่งตางมหาวิทยาลัยเจียงใหม่ ก็ได้ตั้งองค์กฐินตอดถวาย ในส่วนของหมู่เฮาเจ้าข้าตี้ฟังอยู่เนาะ ร่วมสมทบในก๋านตอดกฐิน ตี้เฮาได้ยิน เวลาคลื่นสีขาวเฮาไปหั้นไปนี่ได้ยินกั๋นอย่างทั่วถึง ก็อาศัยแม่ข่ายหลักของวัดฝายหินเนี่ย ต้านเจ้าพระครูสมุห์วิสุทธิ์ไปไล่หื้อ ไปลิงก์สัญญาณหื้อเนี่ย อย่างตี้เฮามีกิจกรรมตี้หยังก็ ม่อนพระศรีสองเมือง บนดอยนางแก้วอะ ตะลอนตะลอนเนี่ย ได้ยินเสียงวันค่ำวันค่ำ 2 วัน 3 วันน่ะ ก็เพราะ 104 นั่นแหละไป ดังนั้นเจริญปอนเจ้าเน่อ ปี้น้องญาติธรรมญาติโยมครูบาอาจ๋ารย์ตางคลื่นสีขาวเฮาก็ดี ระดมทุนจ้วยกั๋น เป๋นก้าน้ำก้าไฟสถานีตวย วันตี้ 29 เน่อ ตี้วัดฝายหิน 30 ก็ตี้ม่อนฤๅษี วัดม่อนฤๅษี ก็จะมีก๋านตอดกฐินตกค้าง 300 กว่าวัดใน โดยตาง อบจ. หรือว่าองค์การบริหารส่วนจังหวัดเจียงใหม่ ต้านนายกพิชัย เลิศพงษ์อดิศร ร่วมกับตางคลื่นวิทยุสีขาว และศรัทธานาบุญตังหลาย จะได้ตอดถวายก กฐินตกค้าง แต่วัดวาอารามต่างๆ 300 วัด อย่างตี้ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้บอกไป ก็ไปฮ่วมบุญกุศลตวยกั๋นเน่อ แล้วก็ตี้วัดวังสิงห์คำ ก็จะมีก๋านทำบุญตอดกฐิน ในวันอาทิตย์ตี้ 6 พฤศจิกายนเน่อ ปี๋นี้ก็ได้รับเมตต๋าจากเจ้าประคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปรินายก ได้โปรดประทานพระบรมสารีริกธาตุ มอบผ่านมาตางคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ ตี้ปรึกษาพิเศษฝ่ายเสนาธิการ ประจ๋ำปลัดสำนัก ประจ๋ำสำนักปลัดกระทรวงกลาโหม ได้น้อมถวายเป๋นตี้กราบไหว้สักการะ และได้รับเมตต๋าจากเจ้าประคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม เลขานุการเจ้าประคุณสมเด็จพระสังฆราช โปรดประทานผ้าไตรกฐิน หื้อกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ หื้อกับโยมบุญชัย มาบุญศักดิ์สิทธิ์ น้อม และก็ญาติโยมสาธุชนทุกท่าน น้อมอัญเจิญมาตอดถวายท่ามกลางสงฆ์ตี้วัดวังสิงห์คำเน่อ วันตี้ 6 เจิญทุกท่านตวย นอกจากนั้นก็ขอบคุณอนุโมทนาบุญกับทุกท่านตี้ได้ร่วมบุญกุศลกับตางวัดวังสิงห์คำตวย ขอบคุณยายเพลิน เปื้อนเกษตร ร่วมทำบุญกฐินวัดวังสิงห์คำ 500 บาท โยมแม่น้อย พันธุพิน บ้านต้นเผิ้ง เมืองฝางปู้นเน่อ ร่วมทำบุญปูตั๋วหนอน 300 บาท 1 ตารางเมตร แต่ว่ามีโยมนิตยา โยมสมศักดิ์ วงศ์เหมรัตน์ นี่เปิ้นมาทำบุญวันเกิด แล้วก็ร่วมบุญ ทำบุญตอดกฐินสามัคคีของวัดวังสิงห์คำตวย เป๋นจ๋ำนวนเงินอยู่ 1,500 บาท แต่ว่า แล้วก็มี นี่ของแม่เพ็ญศรี สิงหเนตร โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ ร่วมทำบุญกฐินของวัดวังสิงห์คำ เป๋นจ๋ำนวนเงิน 1,500 บาท แล้วก็ของแม่อุ๊ยศรีนวล มานันท์ อันนี้เต้าใดบุญเน่อ อยู่ในซอง ตุ๊ลุงบ่ได้เตเตื้อ โยมแม่อุ๊ยหม่อน 90 ป๋ายละ แม่อุ๊ยหม่อนศรีนวล มานันท์ แล้วก็มีโยมศรีวรรณ โยมศรีวรรณ ศรีบุญมา ร่วมทำบุญกฐินเน่อ ขอบคุณอนุโมทนาบุญตวย ใผจะฮ่วมต๋ามเจตนาเน่อ อย่างตี้ท่านอาจ๋ารย์พระครูอภิวัฒน์ว่ามันหลาย มันมีเป๋นก๋องเป๋นหยัง ใผจะฮ่วมเต้าใดก็สุดแล้วแต่ คนละหมื่นสองหมื่น คนละแสนสองแสนก็ได้ นอกจากนั้นตั๋วหนอน ต๋อนนี้ก็มีก๋านปรับปรุงพัฒนาตั๋วหนอน ตารางเมตรละ 300 บาทเน่อ ใผจะร่วมโมทนาบุญก็เจริญปอน เอาละ เหลือเวลาแถมประมาณ 6 นาที จะได้อู้ได้จ๋ากับปี้น้องศรัทธานาบุญตางหน้าไมค์ วันนี้ไลฟ์สดผ่านไปภาคเหนือตั้งแต่จังหวัดน่านเป๋นต้นมา เผื่อจะมีญาติโยมศรัทธานาบุญอู้จ๋าหรือใค่ฮ่วมบุญกุศลกับตุ๊ลุง อ้าว เข้ามาได้เน่อ 081 783 6540 เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ กราบไหว้สาครับ กราบไหว้สาครูบาต้านเจ้าทั่วตัวเน่อ ตี้ได้มาติดต๋ามติดชมรับชมต้านพระครูเฮา แล้วก็นักศีลนักบุญ เอฟซี เน่อ โอ้ วันนี้เตศน์ธรรมม่วนเน่อ ก๋านทำ โอ้ บ่ดีเอาฟังสักกำ มันยายออกมาแล้ว โอ้โธ่ ก๋านทำมันเติง มันเลยม่วน ดูแลสุขภาพด้วยเน่อครับ ใก้ก๋านใก้งานมาเน่อ สาธุ ครับ ก๋านงานครับ อดเอาแหมซาวกว่าวันบ่ได้ ไหว้สาครับ ครับ สาธุ อนุโมทนา สาธุ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา ได้โทรมาหื้อก๋ำลังใจ๋ตึงวัน สาธุ เจริญปอนโยมแม่ปั๋น ฮัลโหล เอา ว่าเลยเร็วๆ เออ วันนี้ก็อย่าลืมเรื่องนะกะ ไฟไม่มีควัน บ่ฮู้ ไฟบ่มีควัน ฮู้ มีอะ บ่ฮู้ มันเป๋นวันเนี่ย ไม่มีเนี่ย ไฟบ่มีควัน เนี่ย เออ เออ เอ้ย ของมัน เออ ผ่านหลายเมียวกันหรอ เออ จะมัน ฟังแล้วก็ฟังอีก สาธุ อนุโมทนาเด้อ วันนี้มันหลาย อู้กั๋นคนน้อย คนน้อย วันนี้หลายหน่อย สาธุ เอา เจริญปอน โยมแม่ปราณี พยัคฆไคหพล เจ้า วันนี้ฟังโทรเลย เดี๋ยวตกขอบ เออ นั่นน่ะ เอา ว่าเลย ถ้าหันละ ยังไม่เอาเงินเข้าแล้วเนาะ เออ หันละ ได้รับ เจ้า เรียบร้อยละ เจ้า สาธุ บุญฮักษาเน้อ อีกก่อนเนาะ เออ เจริญปอน สาธุ ขอบคุณโยมแม่ปราณี พยัคฆไคหพล นี่ก็ร่วมบุญกฐิน โอนมาหื้อเรียบร้อย ขอบคุณหลายๆ อ้าว เจริญปอน สายต่อไป 081-783-6540 อ้าว อู้กั๋นคนน้อย คนน้อย คนน้อย วันนี้ถ้าจะหลาย เจริญปอน ป้อหนานประเสริฐ หน่อเนื้อเจื้อไขน่าน เออ เอา ว่า เออ สาธุ อนุโมทนาเน้อ เออ สาธุ เออ ถ้าจะใค่หื้อมันยืนยาว เอากฐินเมืองน่านมาสักต้นนี่ยาวแน่ เออ สาธุ บุญฮักษาเน้อ เจริญปอน ขอบคุณโยมป้อหนานประเสริฐ มีคนเดียวเดียตึงจังหวัดน่านหั้นน่ะ ฟังโทรศัพท์หื้อเป๋นก๋ำลังใจ๋ตุ๊เจ้ากู้ต๋นกู้องค์อะ ตึงจังหวัดน่านหั้นน่ะ มีป้อหนานประเสริฐคนเดียว นอกนั้นดักปิ้ง เอา สายตี้อื่นเข้ามา เหลือเวลาอีก 2 นาทีสุดท้าย โอ้ ขนาดวันนี้มีเป๋น 20 สถานีนะ มีห้าคนโทรเข้ามาหาตุ๊ลุง เอฟซีตางบ้าน ใผจะอู้ตวยแหมเข้ามาเด้อ มีตางใดพ่องแจ้งผลก๋านฮับฟังเข้ามา ตะแลดตะแลดละหายแสบ 4116 ของใผบ่ฮู้ โทรแล้วก็วางสายไปเลย โทรแล้วก็อู้ตวย ถ้าบ่โทรก็ ถ้าบ่อู้ก็บ่ถ้าโทร เสียเวลาเปิ้น เอา โทรเข้ามาใหม่ 081-783-6540 เขาว่าตุ๊ลุงอู้บ่ม่วน ตุ๊ลุงกับท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมอู้เหมือนเดียวกั๋นน่ะ ซื่อๆ ใสๆ ไม่มีอะไรเปลี่ยนแปลง อู้กั๋นซื่อๆ เจริญปอน โยมป้อบุญธรรม เวียงป่าเป้า ครับ ไหว้สาครับ ท่านติดต๋ามอยู่นะครับ เออ อีกอะ ติดต๋ามตลอด โทรมาตลอด สบาย พอป้อเลี้ยงอะ ครับ สตางค์ เป๋นก๋ำลังใจ๋ ท่านอยู่ครับ เออ พอป้อเลี้ยงสตางค์ก็ฮอมอะ โทรมาหื้อก๋ำลังใจ๋ตวย หมู่เฮาได้ก็ฟังอะ เออ ฟังบ่ได้ โทรก็บ่โทร ตราบเมื่อจะโทรก็เมื่อมันดักปิ้งอะเนาะ เออ โทรก็บ่โทร บ่หือ บ่อือ เออ สาธุ บุญฮักษาเน้อป้อเน้อ เจริญปอน ขอบคุณโยมป้อบุญธรรม สังคำฟั่น สายบุญจากเวียงป่าเป้า เจริญปอน ไหว้สาเจ้า เจริญปอน เจ้า จากตี้ไหน อยู่ในบ้านโป่งหนองเวียงป่าเป้าเจ้า เออ โป่งหนองเวียงป่าเป้า ปี้น้องเวียงป่าเป้านี่ตึงหนาแน่นอยู่นะ ฟังอยู่นะเจ้า เออ วันตี้ 6 บ่ติดไหน มาตานเอาก๋ำลังใจ๋มาหื้อตุ๊ลุงเน้อ เอากฐินจิ๊บเมี่ยงมาเน้อ มาจ้วยกั๋น เออ สาธุ บุญฮักษา เจริญปอน อ้าว หมดเวลา เวลาหมด 7 โมงตรง นำรายการจากทุกท่านไปก่อนเน้อ ขอบคุณ อนุโมทนาทุกท่านทุกคนเน้อ ตลอดจ๋นกราบขอบพระคุณครูบาอาจ๋ารย์ตี้ติดต๋ามฮับชมตางเฟซบุ๊กไลฟ์สดนะ ตี้ได้ฟังตางวิทยุ และสาธุชน เอฟซี ป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้เป๋นก๋ำลังใจ๋ และได้เสียสละเวลาอันมีค่า ก๋ำโทรศัพท์มาโทรหาตุ๊ลุง ขอบคุณทุกคนตวย วันนี้เวลาหมด หมดเวลานำรายการจากไปก่อนเน้อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง